కృష్ణ భక్తులందరికీ థర్డ్ చాప్టర్ మొన్న ఫినిష్ చేశాము. మరి థర్డ్ చాప్టర్ లో మీకు గుర్తున్న మెయిన్ పాయింట్స్ టైప్ చేయండి చాట్ బాక్స్ లో. క్లాస్ స్టార్ట్ చేద్దాము. అందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్ లో మరి 4వ అధ్యాయానికి వచ్చాము. 4వ అధ్యాయం అందరికీ కూడా స్వాగతం. మాతాజీ కోస్ట్ ఇస్తారా? అలాగే ప్రభుజీ. అటెండెన్స్ చదివేట. హరే కృష్ణ. హరే కృష్ణ. ఓకే ప్రభుజీ, థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. సో 4వ అధ్యాయం దివ్య జ్ఞానము అని దీనిని అంటాము, అని కూడా దీని పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే హరే కృష్ణ. హరే కృష్ణ. అందరూ మాతాజీ చెప్పిన తర్వాత మనం అందరం చెప్పాలమ్మా. అందరూ నోట్ చేసుకోండి. మాతాజీ చదివిన తర్వాత ఆ ట్యూన్ ప్రకారం మనం చదవాలి. హరే కృష్ణ. ధన్యవాదాలు అందరికి. సో ఫస్ట్ టైం నేను కొంచెం లో పిచ్ లో ఉంటుంది, చెప్పిన తర్వాత మీరు రిపీట్ చేయొచ్చు. మళ్ళీ నెక్స్ట్ కొంచెం హై పిచ్ లో ఉంటుంది, అది చెప్పిన తర్వాత మీరు అది కూడా రిపీట్ చేయొచ్చు. ఓకే, హరే కృష్ణ. సో ఇది 4వ అధ్యాయంలోకి వచ్చాము. కర్మయోగం అంటే ఏమిటో మనం చాలా విషయాలు 3వ అధ్యాయంలో చూసాము. ఇప్పుడు ఈ 4వ అధ్యాయంలో కర్మయోగం ఇంకా కంటిన్యూ అవుతుంది. ఇంకా కొన్ని విషయాలు ఈ కర్మయోగాన్ని గురించి ఈ 4వ అధ్యాయంలో చూస్తాము. నలభై 42 శ్లోకాస్ ఉన్నాయి. సో వీలైనన్ని కవర్ చేద్దాం ఈరోజు. సో ఇది మొట్టమొదటగా
భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. సో ఇమం ఈ ఈ ఈ వివస్వతే అంటే ఈ యోగం, వివస్వతే అంటే సూర్యుడు అనమాట, వివస్వాన్ అంటే. సో సూర్యునికి ప్రోక్తవాన్ నేను చెప్పాను, ఉపదేశించాను, అహం నేను, అవ్యయం అవ్యయమైన ఈ యోగాన్ని సూర్యుడికి నేను ఉపదేశించాను. వివస్వాన్ సూర్యుడేమో మనవే ప్రాహ మనువుకు ఉపదేశించాడు. మనుర్ ఇక్ష్వాకవే బ్రవీత్ మనువేమో ఇక్ష్వాకు చెప్పాడు అని చెప్తున్నారు. సో ఈ భగవంతుడు ఏం చెప్తున్నారంటే ఈ అవ్యయమైనటువంటి, అవ్యయం అంటే వ్యయం అంటే ఖర్చు అవ్వడం కదా, అవ్యయం అంటే ఖర్చు లేనిది. అంటే ఇక్కడ ఖర్చు అంటే ఏమిటి? ఖర్చు పెడితే మరి ఉన్నది పోతుంది, అంటే వెళ్ళిపోతుంది, నాశనం అవుతుంది. సో అవ్యయము అంటే ఖర్చు పెట్టలేనిది, అంటే నాశనం లేనిది అని అర్థం అన్నమాట. సో అవ్యయమైన ఈ యోగ శాస్త్రాన్ని నేను, అంటే ఈ భగవద్గీత జ్ఞానాన్ని నేను ఎప్పుడో సూర్యదేవుడికి ఉపదేశించాను, వివస్వాన్కు. ఆ వివస్వాన్ దానిని మరి మనువు ఎవరు? మరి మానవులకు తండ్రి, మానవ జాతికి తండ్రి మనువు. కాబట్టి మనువు మానవులకు పితుడైన సూర్యుడు దానిని మానవులకు పితుడైన మనువుకి ఉపదేశించగా మనువు దానిని ఇక్ష్వాకుకు ఉపదేశించాడు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో మనం అది ఇక్కడ భగవంతుడు సూర్యుడికి చెప్తే, సూర్యదేవుడికి సూర్యుడు మరి మనువుకు చెప్పడం, మనువు మళ్ళీ తిరిగి ఇక్ష్వాకుకు బోధించడం అని చెప్పడం జరిగింది అని ఇక్కడ చూస్తున్నాం. అంతకు ముందు బ్రీఫ్ గా మరి మనం గనక ఏం చూసాము అని అంటే, మీరు కొంతమంది ఆన్సర్స్ ఇస్తారని వెయిట్ చేస్తున్నాను, బట్ క్విక్ గా ఒక్కసారి కంటిన్యూషన్ కోసం చూస్తే, అంటే పని చేయడం వదిలివేయాలా, అసలు పని చెయ్యాలా? మరి నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధం కోసం వినియోగిస్తున్నావు, మరి పని కంటే బుద్ధే మంచిదన్నావు కదా అని అర్జునుడు వివరణ తెలియక ఇటువంటి ప్రశ్న అడగడం జరిగింది. అప్పుడు భగవంతుడు నిష్కామ కర్మ యోగం గురించి చెప్పడం, అంటే నీ డ్యూటీని నువ్వు మానివేయడం కరెక్ట్ కాదు, ఎవరి డ్యూటీ వాళ్ళు ప్రతిఫలాపేక్ష లేకుండా చేయడం మనం చేయవలసిన పని అని చెప్పి దానిని నిర్వచించారు. కర్మయోగాన్ని, బుద్ధి యోగాన్ని నిర్వచన అక్కడ జరిగింది, డిఫైన్ చేశారు. ఏమని? ఎప్పుడైతే నీ బాధ్యతలను నువ్వు కర్మ ఫలాపేక్షను పక్కన పెట్టి వదులుకునంటే, దాని మీద దృష్టి లేకుండా పని మీద మాత్రం నీ దృష్టిని పెట్టి నువ్వు పనిని చేయగలిగినప్పుడు అది కర్మయోగము. నీకు అదే యోగం, ఆ సమత్వమే యోగం. ఫలాపేక్ష లేకపోవడం అంటే దాని మీద కోరిక లేకపోవడం, ధ్యాస లేకపోవడం అని కాదు. అది కరెక్ట్గా విజయవంతంగా అవ్వాలని చేయడంలో తప్పు లేదు, అది ఫలాపేక్ష క్రింద రాదు. ఎప్పుడైతే మనం అది వస్తే ఇది చేద్దాం, ఇది వస్తే అది చేద్దాము అంటూ దాని మీద తప్పనతోనే ఉంటే అది ఫలాపేక్ష. ఈ పని చేసిన తర్వాత కరెక్ట్గా ఏదొచ్చినా మన ఫలితం మనకి ఇష్టమైనదైనా ఇష్టం లేనిదైనా మనం సమత్వంతో ఉండడమే మరి కర్మయోగం, ఫలాపేక్ష లేకపోవడం అంటే అర్థం. సో ఆ సమత్వమే యోగము అన్న మాట కూడా స్పెసిఫిక్గా మనం ఒక శ్లోకంలో చూసాం. సో యోగము అంటే కళ్ళు మూసుకుని మనం ఏదో తపస్సులకు వెళ్ళి ఈ అష్టాంగ యోగమే చేయక్కర్లేదు. యోగము అంటే మన పనులు, మన డ్యూటీస్ని మనం ఈ రకంగా ఈ శ్రద్ధతో, ఏది భగవంతుడికి నచ్చే విధంగా, భగవత్ ప్రీత్యర్థం మన రెస్పాన్సిబిలిటీస్ని మనం చేస్తూ ఏదొచ్చినా కానీ సమత్వంతో ఉండగలిగినప్పుడు, ప్రతిఫలాసక్తిని పక్కన పెడితే సమత్వంగా ఉండగలం. ప్రతిఫలాసక్తి ఉన్నప్పుడు సమత్వంతో ఉండలేం. అందుకే ప్రతిఫలాసక్తి లేకుండా అన్న మాటకు అర్థం అది, ఆ సమత్వంతో ఉండండి అని. కాబట్టి ఆ సమత్వంతో ఉన్నాము అంటే అది కర్మయోగము, అదే యోగము. ఆ యోగాన్ని మనం ప్రాక్టీస్ చేస్తూ ఉంటే క్రమేణా ఏ స్థితికి వెళ్తాం? అలా ప్రతిఫలాపేక్ష లేనప్పుడు కర్మబంధాలు కూడా ఏర్పడవు. అప్పుడు అది అకర్మ అవుతుంది. చేసినా కూడా మనకి ఏ బంధాలు రావు. సో అది చూసాం. మరి అంటే మరి ప్రతిఫలాపేక్షతో చేస్తే కర్మబంధాలు ఏర్పడతాయి.
కర్మబంధాలు ఏర్పడతాయి అంటే ఏమిటి? మరి దానిని బట్టి మనకి స్వర్గము లేదా ఏదో ఒక లోకం మళ్ళీ జన్మ ప్రాప్తిస్తుంది. ఆ మళ్ళీ జన్మ ప్రాప్తిస్తుంది అంటే మరి మళ్ళీ మనకి మోక్షానికి మళ్ళీ ఒక జన్మ దూరంగా ఉన్నాం అని అర్థం. కాబట్టి ఆ కర్మ బంధాలు లేకుండా చూసుకోవడానికి ప్రయత్నిస్తూ ఈ రకంగా కర్మయోగాన్ని కొనసాగిస్తే అది అకర్మ అవుతుంది. ఈ రకమైన అప్పుడు అకర్మ అంటే ఏ బంధాలు ఉండవు. ఈ రకంగా మనం చేసుకుంటూ సాధన పోతే చివరికి నిజమైన అకర్మ స్థితికి వెళ్తాం. అంటే ఆత్మలోనే ఆనందాన్ని చవి చూస్తూ ఇక మనకు ఏ విషయం కూడా బాధ గాని, ఆందోళన గాని, దుఃఖాన్ని గాని కలిగించని సంపూర్ణ ఆత్మానందంలో స్థితులం అవ్వగలుగుతాం. అది నిజమైన అకర్మ స్థితి. ఆ టైంలో ఇక అప్పుడు నువ్వు ఏ పనులు చేయవలసిన అవసరం లేదు అలాంటి వాళ్ళు అని చెప్పారు. అప్పటి వరకు నీ డ్యూటీస్ నువ్వు ఈ రకంగా చేస్తూ వెళ్ళవలసింది. ఆ స్థితికి నువ్వు వచ్చినప్పుడు ఇక నీకు ఏ పని చేయవలసిన అవసరం లేదు అని చెప్పారు. సో ఇలా కర్మకాండతోనే కర్మయోగం ఎలా చేయొచ్చో చెప్పారు. ఆ తర్వాత ఏం చెప్పారు? మరి ఎవరి స్వధర్మం వాళ్ళు నిర్వర్తించాలి అంటే మనకి 4 రకాలుగా వాళ్ళ గుణాలు స్వభావాలను బట్టి విభజించడం జరిగింది. అలాగే మనం చూసాం ఎవరి డ్యూటీస్ వాళ్ళు కరెక్ట్గా చేస్తే అది యజ్ఞంతో సమానం. భగవంతుడు మనకి వేదాల్లో ఎవరి డ్యూటీస్ ఏమిటి అని ఇచ్చారు అంటే బ్రాహ్మణులది, క్షత్రియులది, మరి వైశ్యులది, శూద్రులది, ఎవరి బాధ్యతలు వాళ్ళకి వేదాల్లో చెప్పారు. ఎలా వీళ్ళని విభజించారు అంటే వాళ్ళ యొక్క గుణాలను బట్టి విభజించారు. ఎవరు ఏ పనులు చేయడానికి సూట్ అవుతారు వాళ్ళ గుణాలను బట్టి. అలా ఎవరి బాధ్యతలను వాళ్ళు సక్రమంగా నిర్వహిస్తే అది యజ్ఞంతో సమానం. యజ్ఞం సక్రమంగా నిర్వహించబడగలిగినప్పుడు వర్షము సస్యశ్యామలత వస్తుంది. తద్వారా వర్షాలు మరి సుభిక్షత అందరికీ ఆహారం కూడా మరి ప్రాప్తం అవుతుంది. అందుకే మరి ఆ పూర్వ రోజుల్లో రామరాజ్యంలో అందరూ మరి ధర్మాన్ని పాలిస్తూ సరిగ్గా ఉండేవారు, పాటిస్తూ ఉండేవారు కాబట్టి మరి సుభిక్షంగా ఉండేది. రాను రాను మరి ధర్మం కూడా 2 3 2 1 ఒక పాదం మీద ఇప్పుడు నడుస్తోందని చెప్తారు కదా కలియుగంలో. అందుకే మనకి కరువులు కాటకాలు కూడా వస్తున్నాయి. సో ఎవరి ధర్మాన్ని వాళ్ళు సరి అయిన విధానంలో వేదాలు చెప్పినట్లు ఇలా ఫలాపేక్ష లేకుండా భగవత్ ప్రీత్యర్థం మనం చేసినట్లయితే సుభిక్షత అది యజ్ఞంతో సమానం అని కూడా చెప్తున్నారు. సో పనిని ఈ విధంగా చేయడమే యజ్ఞం, దాని యొక్క అంతరార్థం. అలా అందరూ చేస్తే అది యజ్ఞంతో సమానమై సుభిక్షత కూడా వస్తుంది. అందరూ కూడా సుఖంగా అంటే ఏమీ కరువు కాటక లేకుండా సుభిక్షతతో వర్ధిల్లవచ్చు అని భగవంతుడు మొదట సృష్టించినప్పుడే ఈ వేదాలు మరి యజ్ఞాల గురించి చెప్పి ఇవన్నీ కూడా ఇచ్చారని మనం 3rd చాప్టర్లో చూసాం. అదే మీరు గనక ఒకవేళ పురుష సూక్తం తెలిసిన వాళ్ళు ఎవరైనా ఉంటే అందులో కూడా ఇదే చెప్తారు. ముందు భగవంతుడు ఇలా సృష్టించి తర్వాత మరి బ్రహ్మదేవుణ్ణి, ఆ తర్వాత దేవతలను, మానవులను సృష్టించి వేదాలని, యజ్ఞాలు అన్ని కూడా ఎలా చేసి మనం దేవతలను ఏ రకంగా ప్రీతి చెందేటట్లు చేయాలో అలా చేసినప్పుడు అన్ని వాళ్ళ ప్రీతి అర్థం వాళ్ళు మనకు కావలసినవన్నీ ఇచ్చి ఈ లోకంలోనూ పరలోకంలోనూ కూడా మనకు ఈ ముక్తిని ఇచ్చే మార్గాలు చూపిస్తారు అని చెప్పారు. అందుకని ఈ వచ్చిన సుభిక్ష ఈ రకంగా మన యజ్ఞంలాగా చేస్తూ పనులు మనకు ధాన్యం అవి సుభిక్షత ఉన్నప్పుడు మనం ఆహారాన్ని తయారు చేసుకున్నా ముందుగా దేవతలకు భగవంతుడికి సమర్పించి తినకపోతే అది పాపం తిన్నట్లే, దొంగ కిందే మన లెక్క అని కూడా చూసాం. సో ఇదంతా చెప్పిన తర్వాత లీడ్ బై ఎగ్జాంపుల్ నేను మరి ఏ అవసరం లేకపోయినా ఏ కోరిక లేకపోయినా నేను నా డ్యూటీ నేను చేస్తూనే ఉన్నాను. అలాగే మీరు కూడా ఆదర్శప్రాయంగా మీరు మీ జీవితాన్ని మలుచుకోండి. ఎదుటి వాళ్ళు మిమ్మల్ని చూసి నేర్చుకునేటట్లుగా మీరు ప్రవర్తించండి. కాబట్టి యద్యదాచరతి శ్రేష్ఠ తత్తేవేతరో జనః సయత్ ప్రమాణం కురితే లోకస్తదను వర్తతే అన్నారు. అంటే యద్యదాచరతి శ్రేష్ఠులు ఏమేమి ఆచరిస్తారో అందరూ కూడా దాన్ని అనుసరిస్తారు. కాబట్టి వాళ్ళు ఏ ప్రమాణాలు పెడితే అందరూ దానిని ఫాలో అవుతారు, ఆ ప్రకారంగా నడుచుకుంటారు. కాబట్టి మీరు కూడా అలా అందరికీ ఆదర్శప్రాయంగా మీరు ఉండండి అని చెప్పారు. అన్నిటికంటే మరి తెలిసి కూడా ఎందుకు మనిషి తప్పులు చేస్తున్నాడు ఇదంతా అని అర్జునుడు అడిగినప్పుడు కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విధ్యేనం ఇహ వైరిణం అన్నారు. అంటే కామం ఈ కోపం వలననే మరి ఈ
అలా తప్పులు తెలిసి కూడా చేసేది. అది రజోగుణం వల్ల ఉద్భవించే ఈ కామం, దాని ద్వారా ఉద్భవించే క్రోధం వల్ల తప్పులు చేస్తున్నాడు. ఇంతకంటే మహాశనం, ఇంతకంటే దురాశాపూర్వకమైనది మహాపాప్మ, ఇంతకంటే పాపాత్మకరమైనది వేరే విద్యేనం ఇహ వైరిణం. ఇక ఇంతకంటే పెద్ద శత్రువు ఇంకొకటి లేదు. ఈ కామం అంత శత్రువు, కోరిక అంత పెద్ద శత్రువు ఇంకొకటి లేదనమాట మనకు. కోరిక వల్లే మిగిలిన కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యం అనే వర్గాలు ఆరింటికి కూడా కోరికే మూల కారణం అన్నది చెప్పారు. సో అది ముఖ్యంగా మనం చూసినది. ఇది చాలా ఇంపార్టెంట్ కాబట్టి నేను మళ్ళీ ఇన్నిసార్లు రిపీట్ చేస్తున్నా. కర్మయోగము దినదినం మనం చేసేది ఏది చేయలేకపోయినా కనీసం కర్మయోగం ద్వారా అయినా మనం ఆ స్థితికి వెళ్ళడానికి ట్రై చేయొచ్చు. కాబట్టి మిగిలిన యోగాలు సాధ్యపడకపోయినా మనం అందరం కర్మలు చేస్తున్నాం కాబట్టి ఈ కర్మ ఏ రకంగా చేస్తే మనకి ఈ సరి అయిన మార్గంలో ఉంటాం అన్నది తెలిస్తే మనకు ఉపయోగకరం. కాబట్టి సో ఆన్సర్స్ చూద్దాము. సో కొన్ని ఆన్సర్స్ వచ్చాయి చాట్ బాక్స్ లో. ఓకే, వెరీ గుడ్. రమామాతాజీ, నిన్న క్లాస్ జరిగింది, ఇంపార్టెంట్ పాయింట్స్. త్రిగుణాల వల్ల కర్మలు చేస్తున్నాము, కోరికలు తప్పులు చేస్తాం, కోరికలు త్యజిస్తే ఆత్మజ్ఞానం వస్తుంది. కరెక్ట్. చైతన్యను, సచ్చిదానందను కామం అగ్నిలా దహిస్తుంది. అదంతా కవర్ చేస్తుంది అనమాట మన యొక్క సచ్చిదానంద తత్వాన్ని. ఇంద్రియాలు, మనసు, బుద్ధి కంట్రోల్లో ఉంచాలి, ఆత్మ ఉత్తమమైనది. వెరీ గుడ్. దీస్ ఆర్ ద లాస్ట్ పాయింట్స్ లో చెప్తారు. ఎందుకంటే ఈ ఇంద్రియ వస్తువులు ముందు అందరికీ ప్రలోభాలు కలిగిస్తాయి. అందుకంటే అవి అన్నిటికంటే కింద ఉన్నాయి. వాటికంటే కొంచెం బెటర్ ఇంద్రియాలు కానీ వాటిని చూసిన వెంటనే ఇంద్రియాలు ప్రలోభపడతాయి. ఇంద్రియాల కంటే కొంచెం బెటరు మనస్సు. ఎందుకంటే వెంటనే ప్రలోభపడవు ఇంద్రియాలంత త్వరగా. ఈ ఇంద్రియాలు ప్రలోభపడి వెళ్ళి మైండ్ని ప్రలోభపెట్టి ఇన్ఫ్లుయెన్స్ చేస్తాయి. అప్పుడు మనస్సు ప్రలోభపడుతుంది. మనస్సు కంటే కూడా ఉత్తమం బుద్ధి. మరి మనస్సు ప్రలోభపడ్డ బుద్ధి చెప్తుంది, ఇది కాదు మనం వెళ్ళవలసిన దారి, ఈ ప్రక్కకు వెళ్ళాలి మనం, అటు కాదు అని. అప్పుడు బుద్ధి కూడా మరి బలంగా మనస్సు లాగితే బుద్ధి కూడా ఒక్కొక్కసారి మరి తప్పు మార్గంలోకి వెళ్తుంది. బుద్ధి కంటే కూడా ఉన్నతమైనది ఆత్మ. కాబట్టి ఆత్మ ఎప్పుడు కూడా సచ్చిదానందమే. అందుకని ఆత్మతత్వం ఆ విషయాన్ని గుర్తుంచుకుని మనం ఈ బుద్ధి అనే విచక్షణతో ఆత్మ తత్వాన్ని గుర్తించుతూ బుద్ధిని విచక్షణ మార్గంలో, రైట్ అయిన మార్గంలోనే పెడుతూ మనం తత్వాన్ని తెలుసుకోగలగాలి అని చెప్పారు. అంటే ఏమిటి? కరెక్ట్ మార్గంలో వెళ్ళినప్పుడే ఆత్మతత్వాన్ని తెలుసుకోగలం. సో అది అక్కడ ఇంపార్టెంట్ పాయింట్. బుద్ధి కంటే కూడా ఆత్మ ఉన్నతం అని మనకి ఆ వరస ఎక్స్ప్లెయిన్ చేసి, అన్నిటికంటే హైయెస్ట్ లెవెల్ ఆత్మ, దాని క్రింద ఉన్నది బుద్ధి, ఈ క్రింద ఇంకా ఇవి ఉన్నాయి, ఇవన్నీ కూడా కొంచెం ఇన్ఫ్లుయెన్స్ అయిన బుద్ధి కూడా ఇన్ఫ్లుయెన్స్ అవ్వచ్చు. అలా బుద్ధిని ఇన్ఫ్లుయెన్స్ చేసుకోకుండా మీరు బుద్ధిని మాత్రం కరెక్ట్గా ఉంచుకుని, మనస్సు ప్రలోభపడ్డ బుద్ధిని మాత్రం మీరు కంట్రోల్ చేసుకుని, తద్వారా మనస్సును కంట్రోల్ చేసుకుని మీరు ఆత్మతత్వాన్ని తెలుసుకోండి. అంటే సరి అయిన బుద్ధి ఉన్నప్పుడే ఆత్మతత్వం తెలుసుకోగలరు. తప్పు మార్గంలోకి మనస్సు వెళ్ళినప్పుడు మరి ఆత్మతత్వాన్ని తెలుసుకోలేదు. కాబట్టి ఆ విచక్షణ బుద్ధితో మీరు మనస్సును కంట్రోల్ చేసుకుని ఆత్మతత్వాన్ని తెలుసుకోండి అని చివరికి చెప్పారు. దానికి ఫస్ట్ ఈ వరుస చెప్పి ఏం చెప్పారు? ఇంద్రియాలను ముందు కంట్రోల్ చేసుకోండి. అది చేత కాకపోతే బుద్ధితో మనస్సును కంట్రోల్ చేసుకోండి. అప్పుడు మీకు ఆత్మతత్వం తెలుస్తుంది. సో కంట్రోల్ చేసుకుంటున్నాం అంటే ఏం కంట్రోల్ చేసుకుంటున్నాం? డిజైర్స్ వల్ల కామం వల్ల క్రోధము, కోపము, లోభము, మోహము, మదము, మాత్సర్యం, జలసీలు ఇవన్నీ వస్తున్నాయి. అంటే ఇక్కడ అర్థం ఏమిటంటే ఈ బ్యాడ్ క్వాలిటీస్ అన్ని మీరు కంట్రోల్ చేసుకోవాలి అంటే ముందు మీరు ఆ కోరిక అనే దాన్ని కంట్రోల్ చేసుకోండి. ఎందుకు? మరి ఉదాహరణకి మనం ఏం చెప్పుకున్నాం? లంచం తీసుకోవడం తప్పని తెలిసి కూడా తీసుకుంటున్నాం. ఎందుకు? అది తీసుకుంటే రేపే కారు కొనుక్కోవచ్చు, లేదంటే 2 ఏళ్ళు ఆగితే కానీ కారు కొనుక్కోలేము అని. ఎవరు ఆగుతారు? ఇప్పుడే కారు కొనుక్కోవాలంటే ఈ రకంగా కొనుక్కోవచ్చు అని తీసుకుంటాం. తప్పని తెలుసు, అయినా కూడా ఈ కోరిక మనల్ని తప్పులు చేస్తుంది అనమాట. సో ఆ రకంగా కోరికని అరికట్టుకోలేకపోతే ఇలా తప్పు మార్గంలోకి వెళ్తూ ఉంటాం. సో అది మనం చూసిన విషయం. తర్వాత సత్య మాతాజీ, రజోగుణ సంపర్కం వల్ల ప్రేరేపితమైన కామం తీరకపోతే క్రోధం అవుతుంది. ఇవే ఆధ్యాత్మిక ఉన్నతాన్ని
కబళించే పాపమయ శత్రువులు. వెరీ గుడ్. పొగ చేత అగ్ని, మురికి చేత అద్దం, ఆవి చేత గర్భస్థ పిండం కప్పబడినట్లు జీవుడు ఆత్మజ్ఞానం కామ కోరికలతో కప్పబడు. వెరీ గుడ్. కామానికి ఇంద్రియాలు, మనసు, బుద్ధి ఆశ్రయాలు జ్ఞానాన్ని ఆవహించి మోహం కలుగుతుంది. ఇంద్రియాలను అదుపులో ఉంచుకుని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని దూరంలో పెట్టాలి. వెరీ గుడ్. జడ పదార్థం ఇంకా అంటే ఇంద్రియ భోగ వస్తువులు, ఇంద్రియాలు, మనసు, బుద్ధి, ఆత్మ. ఇది వరుస. వెరీ గుడ్. బుద్ధి కంటే ఆత్మ గొప్పది. ఆ బుద్ధితో మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలమైన శత్రువును సంహరించాలి. కరెక్ట్. ఎక్సలెంట్. మొట్టమొదటి ఇంద్రియాలను నియంత్రించుకోవాలి, మనస్సు అదుపు చేసుకుని తర్వాత బుద్ధి ద్వారా ఆత్మ యొక్క శుద్ధతత్వాన్ని తెలుసుకోవాలి. హైమావతి మాతాజీ వెరీ గుడ్. గుడ్ పాయింట్. అది ఇంపార్టెంట్ పాయింట్. శోభారాణి మాతాజీ పరధర్మం ఆచరించకుండా స్వధర్మం ఆచరిస్తూ మన కర్మం చేయాలి. వెరీ గుడ్. ఇది ఒక ఇంపార్టెంట్ పాయింట్ మనం చెప్పుకునేది. పరధర్మాన్ని కంప్లీట్ గా చేయడం కంటే మన స్వధర్మాన్ని మనం సగం చేసినా అదే బెటర్ అని చెప్పారు. ఆ కర్మ కూడా భగవంతుడికి యజ్ఞం చేసినట్టు సమర్పించాలి. కామక్రోధాలు అదుపులో పెట్టుకుని మనస్సుతో చేయాలి. వెరీ గుడ్. హైమావతి మాతాజీ ఇంకా కామక్రోధాలు శుద్ధ తత్వాన్ని కప్పివేస్తాయి. వెరీ గుడ్. అంటే ఆత్మ తత్వాన్ని కప్పివేసి మనకు ఆ ఆత్మలో ఉన్న నిత్య ఆనందాన్ని, సచ్చితానందాన్ని తెలియకుండా చేస్తున్నాయి. మరి కులము పుట్టుకల ద్వారా కాకుండా స్వభావాన్ని బట్టి, గుణాన్ని బట్టి స్వధర్మం చేయాలి. వెరీ గుడ్. వెరీ గుడ్. ఎక్సలెంట్. వైష్ణవి మాతాజీ ఇంద్రియాలను అదుపులో ఉంచుకోవాలి. త్రిగుణాల వల్ల కామాలు కర్మలు జరుగుతాయి. పొగ చేత అగ్ని, ధూళి చేత అద్దం, ఆవి చేత గర్భస్థితు. కామక్రోధాలను అదుపులో పెట్టుకోవాలి. వెరీ గుడ్. సాయి రేణుక మాతాజీ ఇంద్రియాలను, మనస్సును, బుద్ధిని కంట్రోల్ చేసుకోవాలి. వెరీ గుడ్. అది ఫైనల్ గా చెప్పిన పాయింట్. అట్లా కంట్రోల్ చేసుకుని మరి తద్వారా ఆత్మను చూడగలగాలి. వకులాదేవి మాతాజీ గ్రేటెస్ట్ ఎనిమీ ఈజ్ కామం. కరెక్ట్. కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విధ్యేనం ఇహ వైరిణం. ఇంతకంటే పెద్ద శత్రువు లేదు. పొగ చేత అగ్ని కప్పివేసినట్లు శోభారాణి మాతాజీ మావి చేత మన ఆత్మ మావి చేత కాదు, కోరిక చేత ఆత్మ కప్పివేయబడుతుంది. జ్ఞానేంద్రియాలను మనస్సు అదుపు చేస్తుంది, మనస్సును బుద్ధి అదుపు చేస్తుంది. ఇంద్రియాల కంటే మనస్సు, మనస్సు కంటే బుద్ధి శ్రేష్టం. ఉమాదేవి మాతాజీ బుద్ధి కంటే ఆత్మ శ్రేష్టము. ఇంద్రియ నిగ్రహం మరియు మనస్సును భగవంతుడిపై నిమగ్నం చేయడం ద్వారా కోరికలను, తద్వారా దుఃఖాన్ని జయించవచ్చు. అంతిమంగా శాంతి పొందవచ్చు. అంతిమంగా అసచ్చిత్తానంద తత్వం ఉన్న ఆత్మతత్వంలోకి వెళ్ళవచ్చు. వైష్ణవి మాతాజీ ఆత్మ ఉత్తమం. వెరీ గుడ్. శోభారాణి మాతాజీ జ్ఞానేంద్రియాలను అదుపులో పెట్టుకోవడం వల్ల శాంతిని పొందుతారు. వెరీ గుడ్. రమాలక్ష్మి మాతాజీ కామక్రోధాలను అదుపులో ఉంచాలి. వెరీ గుడ్. సో అది మెయిన్ పాయింట్స్ అవి. వెరీ వెరీ గుడ్. హరే కృష్ణ. అందరికి ధన్యవాదాలు. సో ఇప్పుడు భగవద్గీతలో భగవంతుడు ఈ విషయాన్ని చెప్పారు. ఏది నేను మొట్టమొదటి జ్ఞానాన్ని మనువుకు సూర్యుడికి ఉపదేశిస్తే సూర్యుడు మనువుకు, మనువు ఇక్ష్వాకుకు ఉపదేశించాడు అని చెప్పి ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్టః పరంతప. ఈ దివ్య జ్ఞానం ఈ రకంగా పరంపరగా ప్రాప్తమైంది. పరంపర అంటే ఏమిటి? ఒక గురువు శిష్యుడికి చెప్తే ఆ శిష్యుడు మళ్ళీ తన శిష్యుడికి, అతను మళ్ళీ తన శిష్యుడికి, ఇలా ఒకరి దగ్గర నుంచి ఒకరికి రావడం. సో ఇక్కడ భగవంతుడు మరి సూర్యుడికి చెప్పడం, సూర్యుడు మనువుకి చెప్పడం, మనువు ఇక్ష్వాకుకి చెప్పడం, అలా వచ్చింది కదా. ఆ తర్వాత కూడా ఇలా వస్తూ ఉందన్నమాట పరంపరగా. ఇక్ష్వాకు ఇంకొకరికి చెప్పడం, వాళ్ళు అలా వస్తూ ఉంది. రాజర్షులు ఇమం రాజర్షయో విదుః. ఈ జ్ఞానాన్ని ఈ విధంగా రాజర్షులందరూ కూడా తెలుసుకున్నారు. సకాలే నేహ మహత. అయితే కొంతకాలానికి కాలక్రమేణా ఈ మహతాయోగో నష్ట పరంతప. ఈ మహాయోగాన్ని నష్టపోయాం పరంతప అంటున్నారు. అంటే ఎక్కడో కాలక్రమేణా ఈ పరంపరలో ఎక్కడో బ్రేక్ వచ్చిందనమాట. ఎవరో మధ్యలో ఎవరికో చెప్పడం ఆపేసేసరికి ఆ తరువాత మెల్లగా నెక్స్ట్ తెలిసిన వాళ్ళు లేకపోబట్టి ఎక్కడో ఆగిపోయింది ఈ జ్ఞానం అని చెప్పారు. సో ఇప్పుడు సూర్యుడికి ఎంతకాలం క్రితం ఈ జ్ఞానాన్ని చెప్పడం జరిగింది అంటే మరి
సో ఈ గీతా జ్ఞానం సో నెక్స్ట్ ఎనీవే థర్డ్ శ్లోక చూసి ఆ తర్వాత చూద్దాం. సో 3వ శ్లోకంలో సయేవాయం మయా తేజ్య యోగ ప్రోక్త పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. అంటే నువ్వు నా భక్తుడివి మరి స్నేహితుడు కూడా కదా. భక్తోసి మే సఖా చేతి అంటే నువ్వు నా భక్తుడివి మరియు స్నేహితుడివి కాబట్టి రహస్యమైన హేతద్ ఆ తర్వాత ఉత్తమమైన ఈ జ్ఞానాన్ని నేను నీకు ప్రోక్త నా చేత నీకు ఇప్పుడు చెప్పబడుతోంది అని చెప్పి చెప్తున్నారు. సో అదే అయం ఈ ఈ జ్ఞానం మయ నా చేత తే నీకు ఆద్య అంటే ఈరోజు ఇవాళ ఈ యోగ శాస్త్రాన్ని ప్రోక్త పురాతన ఈ పురాతన యోగ శాస్త్రాన్ని నీకు ఇప్పుడు చెప్తున్నాను. ఎందుకు? నువ్వు నా భక్తుడివి స్నేహితుడివి కూడా కాబట్టి ఈ రహస్యమైన జ్ఞానాన్ని నీకు చెప్తున్నాను అని చెప్పి భగవంతుడు చెప్తున్నారు. ఆ రోజు నేను సూర్యుడికి చెప్పిందే ఇప్పుడు నువ్వు నా భక్తుడివి స్నేహితుడివి కాబట్టి ఈ ఉత్తమమైన జ్ఞానాన్ని నీకు భగవంతుడితో ఉన్న సంబంధాన్ని కూడా ఈ పురాతనమైన ఈ శాస్త్రాన్ని నీకు వివరిస్తున్నాను అని చెప్తున్నారు. సో ఇక్కడ మనకేం అర్థం అవుతుంది అంటే ఈ భగవద్ జ్ఞానాన్ని అర్థం చేసుకోవడానికి కూడా భక్తి తత్వము తర్వాత ఈ ఉండాలి. మరి ఎవరు పడితే వాళ్ళు చెప్పినా కూడా అందరూ దాన్ని పూర్తిగా అవగాహన చేసుకోవడం అందరికీ సాధ్యం కాకపోవచ్చు అన్నది మనకు ఒక ఇక్కడ భాష్యంలో చెప్తున్నారనమాట. అర్జున ఉవాచ ఇది భగవంతుడు చెప్పిన తర్వాత అర్జునుడు అంటున్నాడు, అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయం త్వమాదౌ ప్రోక్తవానితి. సో మరి అర్జునుడు ఏమంటున్నాడు, తరువాత నీ యొక్క జన్మ పరం అంటే పూర్వతరం కదా. నీ జన్మ అంటే వివస్వత్ కంటే నువ్వు ఎప్పుడో వివస్వాను నీకంటే ముందే ఉన్నాడు కదా, జన్మించాడు సూర్యుడు. మరి సృష్టి ఆది నుంచి ఉన్నాడు కదా, నువ్వేమో ఇప్పుడు ఈ ద్వాపర యుగంలో వచ్చావు. సూర్యుడు ఎప్పుడో సృష్టి ప్రారంభమైనప్పటి నుంచి ఉన్నాడు. వివస్వాన్ నీకంటే ముందే జన్మ తీసుకున్నాడు కదా. మరి కథం అంటే ఏ విధంగా ఏ తత్ దీనిని విజానీయం అర్థం చేసుకోవాలి. నాకు అర్థం కావడం లేదు. మరి సూర్యుడేమో ఎప్పుడో ఉన్నాడు మొదట్లోనే, నువ్వేమో మరి ఇప్పుడు కదా అవతరించావు. మరి నువ్వు సూర్యుడికి చెప్పడం ఎలా జరిగిందో నాకు అర్థం కావడం లేదు. త్వమాదౌ నువ్వేమో ముందు ఆదిలోనే చెప్పాను, ప్రోక్తవాన్ అంటే చెప్పాను అని అంటున్నావు. మరి ఇది ఎలా సాధ్యం నాకు తెలియడం లేదు. సూర్యుడైన వివస్వాన్ జన్మచే నీకంటే పూర్వుడు కదా, నీకంటే ముందే ఉన్నాడు కదా. మరి అలాంటప్పుడు ఈ జ్ఞానాన్ని అతనికి ఉపదేశించానని అంటున్నావు, నాకు అది అర్థం కావడం లేదు అని చెప్పి అర్జునుడు అడిగాడు ఒక ప్రశ్న. సో దానిని ఎలా నేను అర్థం చేసుకోవాలి అంటే దానికి భగవంతుడు ఏం చెప్తున్నారు అంటే శ్రీ భగవానువాచ బహూని మే వ్యతీతాని జన్మాని తవ చ అర్జున తాన్యహం వేద సర్వాణి నత్వం వేత్తా పరంతప. బహూని మే అంటే నాకు ఎన్నో జన్మలు వ్యతీతాన్ని అంటే గడిచిపోయాయి, నాకు ఎన్నో జన్మలు గడిచిపోయాయి. తవచ నీకు కూడా అర్జున, నీకు కూడా ఎన్నో జన్మలు గడిచిపోయాయి. అంటే ఇదే అనుకుంటున్నావు మన జన్మ, నాకెన్నో జన్మలు గడిచిపోయాయి, నీకు కూడా ఎన్నో జన్మలు గడిచిపోయాయి. తాన్యహం ఆ జన్మ వాటిని అహం నేను వేద నాకు తెలుసు అవన్నీ ఆ జన్మలు సర్వాణి అన్ని జన్మలు నాకు తెలుసు. నత్వం అంటే త్వం నువ్వు వేత్త నవేత్త నీకు తెలియదు, పరంతప అంటే శత్రువులను భయపెట్టేవాడా అని అర్జునుడు ఆ విధంగా సంబోధిస్తూ అంటున్నారు. పరంతప నాకు ఎన్నో జన్మలు గడిచాయి, నాకు ఆ జన్మలన్నీ తెలుసు గుర్తున్నాయి, కానీ నీకు అవన్నీ గుర్తుండవు అని చెప్పి చెప్తున్నారు. సో మన జన్మలు మరి
మనం కూడా ఎన్నో జన్మలు ఎత్తాం, మనకు అవన్నీ కూడా తెలియవు. కానీ మరి భగవంతుడికి అన్ని జన్మలు కూడా తెలుస్తాయి అన్నది ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో. అజోపి సన్నవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామి ఆత్మమాయయా. నేను అజోపి అంటే జన్మ లేని వాడిని. మరి భగవంతుడికి పుట్టుకనేది లేదు. అలా జన్మలేని వాడిని అయి ఉండి సన్ కూడా అయ్యి లేనప్పటికీ కూడా అవ్యయాత్మ, అలాగే నాశనం లేని ఆత్మ. అంటే భగవంతుడికి నాశనం అనేది లేదు. అవ్యయాత్ముడనైనా భూతానాం అంటే అన్ని జీవరాశులకు కూడా, భూతాలంటే జీవరాశులు, అన్ని జీవరాశులకు ఈశ్వరోపిసన్ ఈశ్వరుడనై ఉండి కూడా ప్రకృతిం ఈ ప్రకృతిలో స్వాం అధిష్ఠాయ నా యొక్క స్వయంగా నేను అధిష్ఠించి సంభవామి అవతరిస్తూ ఉంటాను. ఆత్మమాయయ నా యొక్క అంతర్శక్తి అంటే నా స్వయం సంకల్పంతో నేను అవతరిస్తూ ఉంటాను. సో నేను జన్మలేని వాడినైనా, నా దేహం ఎప్పుడు నశించనిదైనా, సకల జీవులకు ప్రభువునైనా, భూతానాం ఈశ్వరోపి సన్ సన్ అంటే అయ్యుండి కూడా మరి నేను ఈ ప్రకృతిలో నా యొక్క నేను అధిష్ఠించి అవతరిస్తూ ఉంటాను అని చెప్పారనమాట ఈ శ్లోకంలో భగవంతుడు. అజోపి సన్న. సో ఇప్పుడు భగవంతుడు మరి సూర్యుడికి చెప్పారన్నారు. ఎప్పుడు చెప్పారు మొదట్లో అంటే ఈ సృష్టి ప్రారంభం టైంలోనే చెప్పినట్లు లెక్క కాబట్టి అది ఎంతకాలం క్రితం అనే డౌట్ వస్తే మనకు ఇప్పుడు 4 యుగాలు ఉన్నాయని మీకు అందరికీ తెలుసు. ఏది సత్యయుగం, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం. సో ఈ కలియుగంలో రాను టైం తగ్గిపోతూ వచ్చింది. అన్నిటికంటే ఎక్కువ టైం సత్యయుగంలో ఉంది. దానికంటే తర్వాత వచ్చిన త్రేతాయుగాల్లో ఒక 4,32,000 సంవత్సరాలు తగ్గిపోతాయి. తర్వాత వచ్చిన ద్వాపర యుగంలో ఇంకొక 4,32,000 తగ్గిపోతాయి. ఆ తర్వాత వచ్చిన కలియుగంలో చివరి ఇంకొక 4,32,000 మిగిలిపోతే ఇప్పుడు ప్రస్తుతం కలియుగంలో ఉన్నది 4,32,000 సంవత్సరాలు కలియుగానికి ఆయుష్. అయితే మనం ఇప్పటి వరకు 5,120-125 సంవత్సరాల వరకు జరిగిపోయింది. సో కలియుగంలో ఇంకా అన్ని సంవత్సరాలు ఉందని చెప్తారు. సో సత్యయుగంలో 17 లక్షల చిల్లర సంవత్సరాలు ఉన్నాయన్నమాట. సో మనం ఈ 4,32,000 ఇంటూ 10, ఈ 10 ఏమిటి అంటే మరి ఈ కలియుగంలో ఒక 4,32,000 ఉన్నాయి. దానికి డబల్ ద్వాపర యుగంలో 8,64,000. దానికి 3 రెట్లు 12 లక్షల చిల్లర త్రేతాయుగంలో ఉన్నాయి. సో 1 + 2 3 + 3 రెట్లు 6 + 4 రెట్లు అనమాట 17 లక్షల చిల్లర సత్యయుగంలో ఉన్నాయి. అందుకని ఇవన్నీ 6 + 4 కలిపితే 10 అంటే 14,32,000 సంవత్సరాలు ఈ 4 యుగాల్లో కలిపితే. మీరు కన్ఫ్యూజ్ అవ్వద్దు. ఇక్కడ పాయింట్ ఏమిటి అంటే ఈ 4 యుగాల్లో కలిపితే ఎన్ని సంవత్సరాలు ఉన్నాయి అంటే 43,200 లక్షల సంవత్సరాలు ఎంతో వస్తుంది అన్ని ఉన్నాయి. సో ఇలాంటి 4 యుగాలు కలిపితే ఒక యుగ చక్రం లేదా దివ్య యుగం అంటారు. ఇది మళ్ళీ తర్వాత కూడా ఇంకొకసారి చూస్తాము. సో మీరు కావాలంటే ఈ స్లైడ్ ఫోటో తీసుకోండి. బట్ కన్ఫ్యూజన్ వద్దు. ఈ నెంబర్లని బట్టి పెట్టవలసిన అవసరం లేదు. మనకి తెలియవలసిన పాయింట్ ఏమిటంటే 4 యుగాలు కలిపితే ఒక దివ్య చక్రం. ఇలాంటి 4 యుగాల దివ్య చక్రాలు ఇప్పటికీ 27 జరిగిపోయాయి. సో ఆ 27 దివ్య చక్రాల్లో కలిపితే ఇన్ని లక్షల సంవత్సరాలు ప్రస్తుతానికి జరిగిపోయాయి. 1166 లక్షల సంవత్సరాలు. తర్వాత సత్య, త్రేత, ద్వాపర యుగాలు మరి ఇప్పుడు 28వ యుగ చక్రంలో ఉన్నాం. వాటిల్లో కూడా సత్య, త్రేత, ద్వాపర యుగాలు అయిపోయాయి కదా. మనం ఇప్పుడు కలియుగంలో కదా ఉన్నాం. సో ఇప్పటి వరకు అయిపోయిన 3 యుగాల్లో 38 లక్షల సంవత్సరాలు అయిపోయాయి. సో 27 యుగ చక్రాల్లో ఇన్ని సంవత్సరాలు అయిపోయాయి. అంటే ఈసారి సృష్టి ప్రారంభమైనప్పుడు మళ్ళీ ఈ 3 యుగాల్లో ఎన్ని లక్షలు అయిపోయాయి.
ప్రస్తుతం కలియుగంలో ఒక 5121 సంవత్సరాలు అయిపోయాయి. ఇది పవర్ పాయింట్ చేసినప్పుడు 121, ఇప్పుడు దాదాపు 125 సంవత్సరాలు. సో మొత్తం మనం ఎంత అయింది అంటే మొత్తం ఇవన్నీ కలిపితే 1205 లక్షల సంవత్సరాలు జరిగిపోయాయి. సో అప్పుడు ఇది మనువు యొక్క జీవిత కాలం, అంటే మొట్టమొదట మరి మానవ జాతి సృష్టి సమయంలో అప్పుడు ఉన్నది. కాబట్టి మనువు కంటే ముందుగానే భగవంతుడు సూర్యుడికి గీతను బోధించారు. సో గీతను 1200 లక్షల సంవత్సరాల ముందు వివస్వానికి బోధించడం జరిగింది సుమారుగా. ఇది మిలియన్స్ లో చూస్తే 120 మిలియన్లు అంటాం అనమాట. మిలియన్ అంటే 10 లక్షలు కలిపితే 1 మిలియన్ అవుతుంది. కాబట్టి 1205 లక్షలు అంటే 120, 10తో భాగించాలన్నమాట. 120.5 మిలియన్లు అని వస్తుంది. సో అది లెక్క. సో భగవంతుడు సూర్యుడికి ఎప్పుడు బోధించారు అంటే ఇలా 120 మిలియన్స్ క్రితం, 1200 లక్షల సంవత్సరాల క్రితం అని చెప్పుకోవచ్చు. అది కూడా జ్ఞానం గురు పరంపర ద్వారా వచ్చింది అనుకున్నాం కదా. గురు పరంపర ఇలా ఒక గురువు శిష్యుడికి చెప్పి, ఈ గురు పరంపర మరి ఇలా ప్రస్తుతం మనం ఉన్నది ఈ గురు పరంపరలు 4 ముఖ్యమైన గురు పరంపరలు ఉన్నాయి. బ్రహ్మదేవుడి నుంచి వచ్చింది మధ్వాచార్యులది, గౌడీయ మధ్వ సాంప్రదాయం. ఇప్పుడు ఈ ప్రభుపాద గౌడీయ మధ్వ సాంప్రదాయం నుండి వచ్చారనమాట. అంటే మధ్వాచార్యుల వారి దాంట్లో గౌడీయ మధ్వ సాంప్రదాయం కూడా ఉన్నది. తర్వాత లక్ష్మీదేవి నుంచి రామానుజాచార్యులది వచ్చింది. ముఖ్యమైన గురు పరంపరలు ఇవి. మీకు అంత వివరణ అక్కర్లేదు, ఊరికినే బ్రీఫ్ గా టాపిక్ వచ్చింది కాబట్టి చెప్పడం జరుగుతుంది. శివుడు నుంచి వచ్చింది విష్ణు స్వామి. తర్వాత 4 కుమారులు అంటే బ్రహ్మకుమారులు, కనక సనందన సనాతన సనత్ కుమారులని బ్రహ్మకుమారులు 4. వాళ్ళు మహా జ్ఞానులు. సో వాళ్ళు ఎప్పుడు చిన్నపిల్లల్లానే ఉంటారు చూస్తానికి, కానీ వాళ్ళు చాలా జ్ఞానులు. వాళ్ళ నుండి వచ్చినది నింబకాచార్య గురు పరంపర. సో ఇక్కడ ప్రభుపాదం చూస్తున్నాము. మరి బ్రహ్మదేవుడి నుండి, ఆ తర్వాత మధ్వాచార్యుల నుండి వచ్చింది గురు పరంపర. మనకు తెలిసినంత ఈ పైన రీసెంట్వి మరి 15వ శతాబ్దంలో చైతన్య మహాప్రభు, ఆ తర్వాత సనాతన గోస్వామి, జీవ గోస్వాములు, ఆ తర్వాత కృష్ణరాజ కవి అనే ఆయన, ఆ తర్వాత ఐ థింక్ విశ్వనాథ చక్రవర్తి ఠాకూర్, ఇలా వీళ్ళందరూ వచ్చారు. తర్వాత బలదేవ్ విద్యాభూషణ్లు, ఆ తర్వాత జగన్నాథ దాస్ బాబాజీ, ఆ తర్వాత మరి భక్తి వినోద్ ఠాకూర్, తర్వాత గౌర కిషోర దాస్ ప్రభుజీ, ఆ తర్వాత భక్తి సిద్ధాంత సరస్వతి, ఆ తర్వాత భక్తి వేదాంత ప్రభుపాద. సో ఇది గౌడీయ వైష్ణవ గురు పరంపర. సో గురు పరంపర అన్నారు కాబట్టి ఆ సందర్భంగా మనం ఈ విషయాన్ని చూస్తున్నాము. సో ఇక్కడ మనం ఈ జ్ఞానాన్ని మీకు ఉపదేశించాను అంటున్నారు కదా. అసలు ఏమిటి జ్ఞానం అంటే, ఈ భగవద్గీతలో మనం తెలుసుకునేది భగవంతుడు, ఆయన యొక్క మహిమలు, అసలు ఏమిటి ఈ సృష్టి, ఆయన క్రియేషన్, ఇదంతా కూడా మరి ఏమిటి ఆ జ్ఞానము. ఆ తర్వాత ఆత్మజ్ఞానం, మరి ఆత్మ అంటే ఏమిటనే తత్వం, మనం ఈ శరీరం కాదు ఆత్మ అన్నది. ఆ తర్వాత భగవంతుడికి మనకి ఉన్న సంబంధం, ఏ రకంగా ఈ ఆత్మను పరతత్వంతో మనం కాంటాక్ట్ లోకి వెళ్ళాలి, ఈ భౌతికత్వాన్ని వదులుకుని. ఇవి మనం భగవద్గీతలో చూసే విషయాలు. సో నీకంటే ముందే పుట్టాడు, మరి ఇది ఎలా సాధ్యం అని అర్జునుడు అడిగినందుకు, మన ఇద్దరికి ఎన్నో జన్మలు ఉన్నాయి, నీకు అవన్నీ గుర్తులేదు, నాకైతే నేను మరి భగవంతుడు కాబట్టి ఆయనకు అన్ని తెలుసు అన్న విషయాన్ని చెప్తూ, నేను పుట్టుక లేనివాడిని, నాశనం లేనివాడిని, అందరికీ ప్రభువునై ఉండి కూడా నా యొక్క ఈ ప్రకృతిలో నేను అధిష్ఠించి ఇలా అవతరిస్తూ ఉంటాను నా స్వయం సంకల్పంతో, భగవంతుడు అనుకున్నప్పుడు అన్నమాట. మనమేమో మనకు జన్మ, మన కర్మలను బట్టి మనకి జన్మ వస్తుంది, భగవంతుడు ఆయన స్వయం సంకల్పంతోనే అవతరిస్తూ ఉంటాడు. సో అవతరించి ఎలా, ఎప్పుడు అవతరిస్తారు? యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. యదా యదా హి ధర్మస్య, ధర్మం ఎప్పుడైతే గ్లానిర్భవతి తగ్గుతూ వస్తుందో భారత, భరత వంశస్థుడా అర్జున, అభ్యుత్థానం అధర్మస్య, అధర్మం ఎప్పుడైతే అభ్యుదయం అవుతుందో, పెరిగిపోతుందో, తదాత్మానం అప్పుడు నేను స్వయంగా సృజామ్యహం, నేను అవతరిస్తాను అని చెప్పి చెప్తున్నారు. సో ఇది ఇంపార్టెంట్ శ్లోక. దీని తర్వాత శ్లోక కూడా యూజువల్ గా చాలా మంది ఈ 2 శ్లోకాలు
కంఠస్థం పెడుతూ ఉంటారు. అది తదా అభ్యుద్ధానం అధర్మస్య, అధర్మం అభ్యుదయం అయినప్పుడు తదా ఆ సమయంలో ఆత్మానం స్వయంగా సృజామి అవతరిస్తాను అహం నేను అంటున్నారన్నమాట. సో ఏ సమయంలో అధర్మం పెరిగినప్పుడు, ధర్మం తగ్గిపోయినప్పుడు. సో సృజామి అంటే నేను అవతరిస్తాను. దాన్ని ఎప్పుడు కూడా సృజామి అంటే భగవంతుడు సృష్టింపబడుతున్నాడు, పుడుతున్నాడని మనం అనుకోకూడదు. ఆయన అవతరిస్తున్నారు అన్నది మనం అర్థం చేసుకోవాలని భాష్యంలో చెప్తున్నారు. సో భగవంతుడికి పుట్టడం కాదు, ఆయన అవతరిస్తారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. పరిత్రాణాయ సాధునా అంటే సాధువులు, మంచివాళ్ళు. సాధువులు అంటే ఇక్కడ ఏదో సాధువులు సన్యాసులని కాదు, మంచి వాళ్ళు, భక్తులు. వాళ్ళని పరిత్రాణాయ రక్షించడం కోసం, వినాశాయ చ మరియు వినాశాయ అంటే నాశనం చేయడం కోసం, ఎవరిని దుర్మార్గులను నాశనం చేయడం కోసం, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి సంస్థాపన పునరుద్ధరించడం కోసం సంభవామి అవతరిస్తూ ఉంటాను యుగే యుగే ప్రతి యుగంలోనూ అంటున్నారు. సో మంచి వాళ్ళని రక్షించడానికి, దుర్మార్గులను శిక్షించడానికి, నశింపజేయడానికి, మరియు ధర్మాన్ని పునఃస్థాపించడానికి, పునరుద్ధరించడానికి ప్రతి యుగంలో నేను అవతరిస్తూ ఉంటాను అని చెప్పి భగవంతుడు నెక్స్ట్ శ్లోకంలో మళ్ళీ కన్ఫర్మ్ చేశారన్నమాట. సో ఇక్కడ మనకు కంస వధ చూపిస్తున్నారు. తర్వాత మరి భగవంతుడు అవతరించడం అంటే ఆయన ముందుగానే మరి మహావిష్ణువు రూపంలో దేవకి వసుదేవుల కారాగారంలో అవతరించడం, ఆ తర్వాత చిన్న బాలుడుగా మారడం చూస్తాం. కాబట్టి భగవంతుడు ఆ రకంగా అవతరిస్తారు. సో ఆ తర్వాత మరి నంద మహారాజ్ ఇంట్లో ఆయన పెట్టమని భగవంతుడు ఆదేశించడంతో వసుదేవుడు మరి ఆ రాత్రి పూట వర్షంలో బయలుదేరితే మరి ఆ గేట్లు అవి కూడా ఈ వాటంతట అవే తెరుచుకోవడం, వీళ్ళంతా నిద్రపోతూ ఉండడం, భగవంతుడి యొక్క సంకల్పంతో ఆ తర్వాత వర్షంలో తడవకుండా ఆదిశేషుడు మరి నీడనివ్వడం, వీళ్ళు నందమహారాజు ఇంట్లో మరి భగవంతుడు తీసుకువెళ్ళి శ్రీకృష్ణుని అక్కడ పెట్టడం, ఇదంతా మనం మీ అందరికి కూడా తెలిసిన విషయమే. అది ఇక్కడ చూపిస్తున్నారు. సో తర్వాత ఏం చెప్తున్నారు, ఇలా నేను అవతరిస్తాను ప్రతి యుగంలో అన్నారు కదా. ఎందుకు అంటే ఎప్పుడు అవతరిస్తారంటే ధర్మం తగ్గి అధర్మం పెరిగినప్పుడు. ఎందుకు అవతరిస్తారు అంటే అధర్మం పెరిగింది కాబట్టి దుర్మార్గులను శిక్షించి మంచి వాళ్ళని రక్షించడం కోసం అవతరిస్తారు. ఇక అసలు భగవంతుని తెలుసుకోవాలి అంటున్నారు ఈ తత్వాన్ని. దానివల్ల ఉపయోగం ఏమిటి అని మనలాంటి వాళ్ళకు కనుక ఏదైనా ఒక అనుమానం వస్తే, డౌట్ వస్తే దానికి రీజన్ కూడా చెప్తున్నారు. భగవంతుణ్ణి, పరతత్వాన్ని, ఆత్మతత్వాన్ని, భగవంతుణ్ణి ఎందుకు తెలుసుకోవాలి అని మనకు ప్రశ్న వస్తే ఏం చెప్తున్నారు అంటే సమాధానం, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. జన్మ కర్మ చ మే దివ్యం, నా జన్మ కర్మలు కూడా, నా జన్మ చ మరియు కర్మ, మే దివ్యం నా దివ్యమైన జన్మ మరియు కర్మలు, ఏవం యో ఎవరైతే వేత్తి తెలుసుకుంటారో తత్వతః వాటి తత్వాన్ని, వాటి విషయాన్ని పూర్తిగా అర్థం చేసుకుంటారో, నా జన్మ గురించి, నా కర్మల గురించి, నేను చేసే పనులను గురించి, దాని యొక్క తత్వం ఏమిటి అసలు అనేది ఎవరైతే అర్థం చేసుకుంటారో, త్యక్త్వా దేహం, దేహం వదిలిన తర్వాత పునర్జన్మ నైతి, వాళ్ళకి ఇక పునర్జన్మ అనేది ఉండదు. మామేతి సో నన్నే పొందుతారు వాళ్ళు అర్జున అంటున్నారన్నమాట. సో నా జన్మ కర్మల దివ్య స్వభావాన్ని తెలుసుకున్న వాళ్ళు ఈ దేహం వదిలిన తర్వాత మళ్ళీ వాళ్ళకి పునర్జన్మ అనేది ఉండదు, వాళ్ళు నా దగ్గరికే వస్తారు అని చెప్పి భగవంతుడు చెప్తున్నారు. సో భగవంతుడిని నిజంగా అర్థం చేసుకున్న వాళ్ళు ఆయన జన్మ గురించి, ఆయన తత్వాన్ని గురించి, ఆయన కర్మలు ఏమిటి, ఎందుకు ఏ ఏ రీజన్కి చేస్తున్నారు ఆయన అంటే, అక్కడ భగవంతుడు ఏ కర్మ చేసినా నిష్పక్షపాతి. ఆయన తత్వాన్ని కూడా ముందు ఇంకా క్లియర్గా చెప్తారు. ఆయనకు నాకెవరు మీద పక్షపాతం లేదు, నాకు అది అందరూ సమానమే అని చెప్తూ, కానీ ఎవరు నాకు
కరెక్ట్ అయిన మార్గం అని నాకు ఆ రకంగా ప్రియులని అనిపిస్తారో నేను అందరికీ ఎవరు యొక్క కర్మలను అనుసరించి వాళ్ళకి రిజల్ట్స్ ఇస్తున్నాను. అంతేగాని నాకు ఇష్టమైన వాళ్ళకి వాళ్ళు తప్పులు చేసిన మంచి కర్మలు ఇవ్వడం, ఇష్టం లేని వాళ్ళు పుణ్యాలు చేసిన మంచి పనులు చేసిన వాళ్ళని దూరంగా ఉంచడం అనేది లేదు. వాళ్ళ కర్మలను అనుసరించి, అంటే లా అన్నమాట. మనం లా ఉందంటే జడ్జి ఉంటే మరి సరిగ్గా ఉన్న జడ్జి అయితే తప్పును బట్టి శిక్ష వేస్తాడు. అంతేగాని వీళ్ళు నా ఫ్రెండ్స్ వీళ్ళకి తక్కువ శిక్ష వేద్దాం అనుకుంటే మరి ఇది కరెక్ట్గా అతని డ్యూటీ అతను చేసినట్లు కాదు. కాబట్టి భగవంతుడు కూడా మన యొక్క యాక్షన్స్ని బట్టి, మన కర్మలను బట్టే మనకు రిజల్ట్స్ వస్తున్నాయి. అంతేగాని ఆయన ఏది మన ఇదేమిటి దేవుడు ఇలా చేశాడు అనుకుంటాం. ఏదైనా కష్టం వచ్చినప్పుడు భగవంతుడా ఏమిటి కష్టం ఇచ్చావు నాకు అనుకుంటాం. ఆయన ఇవ్వడంలో మన యాక్షన్స్తో మనమే తెచ్చుకుంటున్నాం ఆ కష్టాన్ని. ఈ ఎంతో మంది మంచి వాళ్ళని చూసి వీళ్ళకి ఏంటి పాప ఇంత మంచి వాళ్ళు ఇంత కష్టాలు వస్తున్నాయి అనుకుంటూ ఉంటాం చాలా మందిని చూసి. అలాగే చాలా మంది చెడు మార్గంలో ఉన్న వాళ్ళకి ఇంత సుఖమైన జీవితం వచ్చిందేమిటి, వీళ్ళందరికీనేమో ఇంత మంచి వాళ్ళైతే వీళ్ళు ఇంత కష్టాలు పడుతున్నారు అనుకుంటాం. కానీ మనం చూసేది ఈ జన్మే కానీ వాళ్ళ ముందు జన్మలు చూడటం లేదు. కాబట్టి ఏ జన్మలో పాపం సంచిత కర్మలు అంటారు, అవి కొన్ని కంటిన్యూ అయ్యి నెక్స్ట్ జన్మలో తీర్చుకోవాల్సి వస్తూ ఉంటుంది. కొన్ని ఈ జన్మలోనే అనుభవిస్తాం, కొన్ని నెక్స్ట్ జన్మలో అనుభవిస్తాం. సో ఏదైనా మన యొక్క కర్మల యొక్క యాక్షనే. ఆ కర్మలు ఆ పాపాలు అలా మనం అనుభవిస్తే కనీసం మన కర్మలు పాపాలన్నీ కూడా అంతరించి ఈ కష్టాలు అనుకుంటాము, కానీ మన పాపాలు కరిగించుకుంటున్నాం అనుకోవాలి. తద్వారా మన కర్మలను మన పాపపుణ్యాలను జీరోలోకి తెచ్చుకోగలిగితే మనకి మోక్షం అన్న వస్తుందని ఆ రకంగా మనం తెలుసుకోవాలి. సో ఎనీవే ఇక్కడ మరి భగవంతుడు అందుకని అవతరిస్తాను అని చెప్పారు. సో ఆయన యొక్క తత్వం ఏమిటి అంటే ఈ శుద్ధతత్వం భగవంతుడిది. ఆయనకి ఎవరి పట్ల పక్షపాతం లేదు. ఆయన డ్యూటీని ఆయన నిష్పక్షపాతంగా చేసుకుంటున్నారు. ఈ సృష్టిని ఆయనకు కావలసిన కోరిక లేదు భగవంతుడికి. సో ఆ తత్వాన్ని మనం అర్థం చేసుకోవాలి. భగవంతుడి యొక్క అందరి పట్ల సమమైన ప్రేమ ఉన్నది భగవంతుడికి. అందరినీ సరి అయిన మార్గంలోనే ఉంచాలని, అందరికీ మరి సరిగ్గా ఆయన ఉండాలి అని భగవంతుడి యొక్క ఉద్దేశం ఈ సృష్టిని జరిపిన. అయితే మనం ఆయన మనకిచ్చిన మనసుతో బుద్ధితో మనం అది సక్రమమైన మార్గం వైపు వెళ్తున్నామా, సరి అయిన మార్గం వైపు, తప్పు మార్గం వైపు వెళ్తున్నామా అనేది మన మీద ఆధారపడి ఉన్నది. ఆ స్వాతంత్ర్యాన్ని మాత్రం భగవంతుడు అందరికీ ఇచ్చారు, బుద్ధిని ఏ రకంగా మనం ఉపయోగించుకుంటాము అన్న విషయాన్ని. సో ఆ భగవతత్వాన్ని తెలుసుకోవడం అంటే భగవంతుడి యొక్క ఆ నిష్కల్మష ప్రేమ తత్వం మనం అర్థం చేసుకోవడం అంటే మనం కూడా ఆ తత్వాన్ని తెచ్చుకోగలుగుతాం, ఆయన్ని ఫాలో అవ్వాలి. అందుకే ఆయన ఎగ్జాంపుల్ మనకు చూపిస్తున్నారు. మీరు నిజంగా ఈ ప్రేమతత్వంలో ఉండండి, ఇలా నిష్కల్మషంగా ఈ కోరికలు కామాలు క్రోధాలతో మీరు నలిగిపోవద్దు, తప్పించిపోవద్దు. మీరు ఈ శుద్ధమైన ప్రేమతత్వంలో వెలిగిపోండి, ఈ నిత్య సచ్చితానంద తత్వంలో. అదే భగవంతుడిని అర్థం చేసుకోవడం. మరి ఆ రకంగా ఈ అరిషడ్ వర్గాలన్నీ వదిలించుకుంటే భగవంతుడి తత్వం అర్థం అవుతుంది. అలా అర్థం చేసుకోగలిగినప్పుడు మనం మళ్ళీ పునర్జన్మ అనేది ఉండదు, భగవంతుడిని పొందగలుగుతాం అని చెప్తున్నారు. నైతి మామేటి సో అర్జున, నన్ను అతడు తప్పకుండా పొందుతాడు. ఏది నా జన్మ కర్మల గురించి తెలుసుకున్నవాడు. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపసా పూతా మద్భావమాగతా. సో రాగము భయము క్రోధము, వీత అంటే ముక్తులై బయటపడటం అన్నమాట. వీత అంటే వదిలిపెట్టడం. ఏం వదిలిపెట్టమంటున్నారు? రాగము భయము క్రోధము. రాగం అంటే ఇవి కావాలి అవి కావాలి అనేటటువంటి కోరిక అన్నమాట. ఈ భౌతిక వాళ్ళు కావాలి వీళ్ళు కావాలనో, లేదా ఏ వస్తువు కావాలనో, వాటి మీద ఉన్న ఆ ప్రేమ, అదే కోరిక, అది రాగం. భయం, ఆ తర్వాత భయం ఎప్పుడు వస్తుంది? మనం అనుకున్నది జరగదేమో అనుకున్నప్పుడు భయం వస్తుంది. సో అది కూడా కోరిక వల్లే వస్తుంది కదా. ఈ రకంగా ఇది జరగాలనుకుంటాం, లేదా మనకి ఇది జరగాలనుకుంటాం, మనకి ఇష్టమైన వాళ్ళకి అది జరగదేమో అని కోరిక తీరదేమో అనే భయం వస్తుంది. క్రోధం ఎప్పుడు వస్తుంది? కోరిక తీరినప్పుడు. అవతల వాళ్ళకి తీరింది మనకు తీరలేదంటే ఇంకా జలసీ కూడా వస్తుంది.
సో ఈ రాగాలు, భయాలు, క్రోధాలు వదిలి మన్మయా మాం, మనస్సులో సంపూర్ణంగా మనస్సును మాం ఉపాశ్రిత, నా మీద పెట్టినప్పుడు, మీ మనస్సుతో నన్ను ఆశ్రయించినప్పుడు, ఈ రాగ భయ క్రోధాలను వదిలి పక్కన పెట్టవన్నీ నన్ను మీరు ఆశ్రయించితే బహవో జ్ఞాన తపస్స, ఎంతో మంది జ్ఞానం అనే తపస్సుతో, ఈ రకమైన జ్ఞానం అనే తపస్సుతో పవిత్రులయ్యి మద్భావం అంటే నా యొక్క భావాన్ని ఆగత పొందారు. అంటే నా యొక్క తత్వాన్ని వాళ్ళు అర్థం చేసుకోగలిగారు, నా దివ్య ప్రేమను వాళ్ళు పొందగలిగారు. అంటే నాకున్న ప్రేమతత్వం వాళ్ళు తెచ్చుకోగలిగారు, నిష్కల్మష ప్రేమతత్వాన్ని అంటున్నారు. ఎప్పుడు రాగాన్ని, భయాన్ని, క్రోధాన్ని వదిలిపెట్టగలిగినప్పుడు, వదిలిపెట్టి తరువాత భగవంతుణ్ణి ఆశ్రయించినప్పుడు, అంటే శరణాగత మనసు ఆయన మీద పెట్టినప్పుడు, ఆయన ఏది జరిగినా ఇది భగవత్ ప్రసాదం అని మనం మనస్ఫూర్తిగా అంగీకరించగలిగాం. అలాగని ఏ పని చేయకుండా కూర్చుని ఏది జరిగినా భగవత్ ప్రసాదం అనుకోమనడంలా, ఏం చెప్పారు ఆల్రెడీ, మీ డ్యూటీస్ మీరు చేయవలసిందే. మీరు కంప్లీట్గా ఎప్పుడూ ఆత్మలోని ఆనందాన్ని పొందుతూ ఏది జరిగినా మీకు ఎఫెక్ట్ లేని స్టేజ్ వచ్చే వరకు మీరు ఆ సాధనం ఈ రకంగా చేస్తూ పవిత్రంగా ఉండండి అని చెప్పారు. సో ఇలా ఎంతో మంది ఈ జ్ఞానం అనే తపస్సుతో పవిత్రులయ్యారు, నా యొక్క ప్రేమను వాళ్ళు పొందారు అని చెప్తున్నారు. అంటే పవిత్రులయ్యారు, మద్భావమాగత, నా యొక్క భావాన్ని వాళ్ళు పొందారు. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం, మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. ఏ యథా మాం ప్రపద్యంతే అంటే నన్ను ఏ రకంగా ప్రపద్యంతే శరణు వేడతారో, తాంస్తథైవ అలాగే వాళ్ళని భజామి అనుగ్రహిస్తాను. అహం నేను, నన్ను ఏ రకంగా శరణు వేడతారో వాళ్ళని ఆ రకంగా నేను అనుగ్రహిస్తాను. మమ వర్త్మాను, నన్ను అనుసరిస్తారు, నా మార్గాన్ని అనువర్తంతే, వాళ్ళు అనుసరిస్తారు. మనుష్య పార్థ సర్వశః, మానవులందరూ అన్ని రకాలుగా నా మార్గాన్ని అనుసరిస్తారు. ఎవరు ఏ విధంగా శరణు వేడుతారో వాళ్ళని ఆ విధంగా నేను అనుగ్రహిస్తాను. ప్రతి ఒక్కళ్ళు కూడా అన్ని విధాల నా మార్గం, ఏదో ఒక విధంగా నా మార్గాన్ని అనుసరిస్తారు అని చెప్తున్నారు. సో ఇది అంటే ఇక్కడ చూపిస్తున్నారు, ఇది కొంతమంది భక్తి మార్గంలో, ఇంకా కొంతమంది జ్ఞానం అష్టాంగ యోగ మార్గంలో, ఇంకా కొంతమంది జ్ఞాన మార్గంలో, ఇంకా కొంతమంది ఇలా కర్మ మార్గంలో. సో వీళ్ళంతా రకరకాలుగా ఎవరికి సూట్ అయిన పద్ధతిలో వాళ్ళు మనం ఆ మార్గాన్ని ఎన్నుకుని భగవంతుడిని చేరుకోవడానికి ప్రయత్నిస్తారు. అయితే అప్పుడు చివరికి అందరూ కూడా ఈ అన్ని మార్గాల ద్వారా భగవంతుడిని పొందగలుగుతారు. అందుకని వాళ్ళు ఏ విధంగా శరణు చొచ్చితే నేను ఆ విధంగా అనుగ్రహిస్తాను. భక్తి మార్గంలో చేస్తే అది, జ్ఞాన మార్గంలో చేస్తే అలా, అష్టాంగ యోగ మార్గం చేస్తే అలా, కర్మయోగ మార్గంలో చేస్తే అలా, వాళ్ళు ఏదో ఒక మార్గాన్ని వాళ్ళు సెలెక్ట్ చేసుకుని నా దగ్గరికి రావడానికి ప్రయత్నిస్తారు అందరూ. ఆ రకంగా నేను వాళ్ళని, అంటే అందులో వాళ్ళు పరిపూర్ణంగా వాళ్ళ సాధన ఉన్నప్పుడు నేను వాళ్ళందరినీ అనుగ్రహిస్తాను అని ఇక్కడ చెప్తున్నారు అన్నమాట ఈ శ్లోకంలో. సో కాంక్షంతః కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః, క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. సో కాంక్షంత అంటే కోరుకుంటారు, కర్మణాం సిద్ధి, కర్మలన్నీ కూడా సిద్ధించాలని, మనం చేసే పనులన్నీ సక్సెస్ అవ్వాలని కోరుకుంటూ ఉంటూ సిద్ధం ఫలితాన్ని యజంతే, యజ్ఞాలతో, ఇహ దేవత యజ్ఞాలతో పూజిస్తూ ఉంటారు భౌతిక జగత్తులో, ఇహంలో అంటే ఈ జగత్తులో దేవతలను. సో కోరికలన్నీ కూడా సిద్ధించాలని చెప్పేసి అందరూ ఈ భౌతిక జగత్తులో దేవతలను పూజిస్తూ ఉంటారు. క్షిప్రం హి అంటే త్వరలోనే, అతి త్వరలో, శీఘ్రంగా, మానుషే లోకే ఈ మానవ
లోకంలో సిద్ధిర్భవతి, మీకు సిద్ధత్వం వస్తుంది, అంటే జయం కలుగుతుంది. ఎక్కడ? మనుష్య లోకంలో. అంటే మీ కోరికలన్నీ తీరాలని మీరు దేవతలను ప్రార్థిస్తారు. అలాగే మీరు ప్రార్థిస్తే సిన్సియర్గా మీ కోరికలన్నీ తీరుతాయి. ఈ లోకంలో మీకు అంత సిద్ధత్వం వస్తుంది. మీ కోరికలన్నీ తీరి అన్ని మీరు అనుకున్నవి జరిగి మీ సిద్ధత్వం భవతి వస్తుంది. కర్మజ, ఈ కర్మలన్నిటి నుంచి మీకు సక్సెస్ వస్తుంది, మీరు చేసే పనులన్నిటి నుంచి అని చెప్తున్నారు. సో లోకంలో జనులందరూ కూడా కామ్య కర్మలన్నిట్లో జయం కావాలని చెప్పి ఆ కారణంగా పూజిస్తూ ఉంటారు. అలా జగత్తులో అప్పుడు వాళ్ళ పూజలకు ప్రతిఫలంగా వాళ్ళ కామ్య కర్మలు పనులన్నీ కూడా సక్సెస్ అవుతాయి. శీఘ్రంగానే వాళ్ళకి మంచి ఫలితం వస్తుంది. సిద్ధిర్భవతి, వాళ్ళకి సిద్ధం, జయం కలుగుతుంది వాళ్ళ పనుల్లో. అయితే ఇక్కడ పాయింట్ ఏమిటి అంటే, ఈ మాట మానుషే లోకే సిద్ధిర్భవతి, ఈ మానవ లోకంలో, ఇక్కడ ఈ భౌతిక లోకంలో మీకు సిద్ధత్వం, పరిపూర్ణత వస్తుంది, సుఖం వస్తుంది, అన్ని జయం కలుగుతోంది. బట్ మన ఇక్కడే ఉండంగా పర్మనెంట్ గా మరి వెళ్తాం కదా నెక్స్ట్. మరి ఈ శరీరం ఎప్పుడప్పుడు అంతమైపోతుంది కదా, అప్పుడేమవుతాం? అప్పుడు మనం సరి అయిన ప్లేస్కి వెళ్తున్నామా లేదా, అక్కడ మనకు సిద్ధత్వం జయం కలుగుతుందా లేదా అన్నది మనం ఆలోచించుకోవాలన్నమాట. ఈ దేవతల్ని కామ్యకర్మలు చేసినప్పుడల్లా నా పని ఇదిగో ఇది మొదలు పెడుతున్నాను, సక్సెస్ఫుల్ గా అయ్యేటట్లు చెయ్యి అని ప్రార్థన చేస్తాం, బానే ఉంది. ఇక్కడ సిద్ధత్వం జయం కలుగుతుంది మన కామ్యకర్మల్లో. కానీ ఇవన్నీ ఇక్కడ సిద్ధత్వం వరకే వస్తున్నాయి. మనకి దీని తర్వాత ఏమిటి అన్నది మనం చూసుకోవాలి కదా, ఎందుకంటే ఇది పర్మనెంట్ కాదు కదా. ఇవాళ కాకపోతే రేపు, రేపు కాకపోతే ఇంకో ఎన్నో సంవత్సరాలకి ఎప్పుడో ఒకప్పుడు దీనికి ఒక ఎండ్ ఉంది. ఆ తర్వాత మన పరిస్థితి ఏమిటి, మనం మరి ఏం చేస్తే మనకి అప్పుడు సిద్ధత్వం వస్తుంది. ఇక్కడ సిద్ధత్వం గురించే వరి అవుతున్నాం కానీ అసలు పర్మనెంట్ సిద్ధత్వం గురించి మనం ఆలోచించడం లేదు. అది అక్కడ పాయింట్. చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో చాతుర్వర్ణ్యం అంటే 4 వర్ణాలు మయా సృష్టం, నేనే సృష్టించాను. గుణకర్మ విభాగశ, గుణాలను బట్టి కర్మలను బట్టి నేను విభజించాను. తస్య కర్తారం అంటే దానిని సృష్టించిన వాడిని అపి అయినప్పటికీ కూడా మాం నన్ను విధి తెలుసుకో, కర్తారం అకర్తారం, నేను చేయని వాడినే, మా అవ్యయుడిని, మార్పు లేని వాడిని. సో ఈ 4 అంటే దాని అర్థం ఏమిటి అంటే, ప్రకృతిలో ఉన్న 3 గుణాలని నేనే సృష్టించాను. ఏది? వాళ్ళ యొక్క గుణాలను అనుసరించి సృష్టించాను. ఈ 4 వర్ణాలు కూడా, వాళ్ళు సాత్వికులైతే బ్రాహ్మణులని, రాజమైతే రజోగుణం ఉన్నట్లయితే నాయకులుగా, క్షత్రియులుగాను, తర్వాత మరి వాళ్ళ పనులలో మిగిలిన వాళ్ళని శూద్రులుగా, వైశ్యులుగా విభజించాను. ఈ విధంగా నేనే కర్త. అంటే ఈ విభజించినప్పటికీ కూడా నేను అవ్యయుడను కాబట్టి, ఎందుకంటే భగవంతుడు ఏ ప్రతిఫలం కోసం చేయడంలా, అది కరెక్ట్ గా చేయాలంటే అది మార్గం, డ్యూటీ లాగా చేశారు కాబట్టి ఆయన కర్తగా చేసినా కూడా ఆయన అవ్యయుడు, అకర్తగానే ఆయన ఉండిపోతారు. ఆయనకి ఏ బంధాలు ఏర్పడవు ఆయన సృష్టించినా కూడా, ఎందుకంటే ఆయన ఈ భావంతో చేస్తున్నట్టు మనకు చెప్తున్నారనమాట. ఏ పనైనా ఇలా అకర్తగా ఉండాలి అంటే మనం ఏ ప్రతిఫలాసక్తి లేకుండా కరెక్ట్ అయిన న్యాయ మార్గంలో భగవత్ ప్రీత్యర్థం చేయాలి. అప్పుడు మనం అకర్తలుగా ఉండొచ్చు. తద్వారా బంధాలను మనం బంధాలు కలెక్ట్ చేసుకోకుండా ఉండొచ్చు, ఏర్పరచుకోకుండా ఉండొచ్చు బంధాలు. కాబట్టి అది ఈ లోకంలో ప్రజలంతా మరి కోరికలు తీర్చుకోవడం కోసం దేవతలను ప్రార్థిస్తూ ఉంటారు. అలా వాళ్ళు త్వరగానే ఈ లోకంలో సిద్ధత్వాన్ని, జయాన్ని పొందుతారు, వాళ్ళ పనులన్నీ సక్సెస్ అవుతాయి అని చెప్పారు కదా, అది ఇక్కడ చూపిస్తున్నారు. సో ఈ 4 వ్యవస్థలు నేను స్థాపించాను వాళ్ళ గుణకర్మలను బట్టి. సో బ్రాహ్మణులు, సాత్వికులని, తర్వాత క్షత్రియులు, మరి వైశ్యులు, శూద్రులు అని చెప్పి ఇక్కడ అది కూడా ఎక్స్ప్లెయిన్ చేశారు. సో ఐ థింక్ ఇక్కడితో ఆపుదాము. 13 శ్లోకాస్ చూసాము, మళ్ళీ రేపు కంటిన్యూ చేద్దాము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.